อยากก็บ่แม่น แม่นบ่ ครับ อยู่ตามมีตามเกิดนะ เนี่ยเขาว่าได้ก็ไป บ่ได้ก็บ่ไป ได้ก็ใช้ บ่ได้ก็บ่ใช้ ได้ก็สร้าง บ่ได้ก็สร้าง เดี๋ยวมันก็กวนหมู่แล้ว โย ก็แน่นอนแล้ว เขาเรียกว่ากะ เกินไป เพราะมันเป็นกามสุขานุโยค ที่อยากหาความสุข ความสะดวกสบาย ความมีความเป็นของเจ้าของ มันก็ไปบ่ได้แล้ว เป็นนั้น บาดนี้ เฮานี่อยู่ตามมีตามเกิด ส่วนมาก พอฮู้จักเลยแฮงคักบาดนี้ แฮงอยู่ตามมีตามเกิด บ่ดิ้นรนขวนขวายหา กฐินเขามาเฮายังบ่เอา แต่ก่อนเอาเลยเด้ พระบ่มีก็อย่าไปหานิมนต์มา ในนี้พระสององค์หนึ่งสิไปเอากฐินได้ใด มันบ่แม่น แต่ก่อนบ่สนใจ เอาแต่เงินนึกเดียว มีบ่มีก็นิมนต์มา อันนี้บ่เอานะ เอาจังว่าอยู่ตามมีตามเกิดไปนะ มากน้อยสันโดษ สอบสงัดไปนะ ความสุขมันก็ ความสุขที่จริงมันบ่แม่นอยู่นำได้หลาย มีหลาย มันอยู่นำมันสายกลาง ใจเฮาเป็นกลางได้ ความสุขอันนี้จึงเกิด สุขมันแม่นว่าสุขแบบมันแม่นว่าสุขแบบฌาน รูปฌาน อรูปฌานแบบนั้นได๋ คนละสุขได๋ อันนั้นสุขแบบเย็น แบบเบา แบบโล่ง แบบว่าง แบบหยังนั้น สุขแบบนั้นนะ รูปฌาน อรูปฌานนะ แต่สุขอันนี้น่ะสุขแบบบ่มีหยัง คือบ่ เป็นกลางๆ บ่ติดนั่น บ่ติดนี่ บ่ยึดนั่นยึดนี่ เขาว่าสุขแบบอิสระ สุขแบบบ่ยึดบ่ถือ สุขแบบบ่มีอันยากเขาในใจ มันอยู่กลางๆ นะ สิว่าสุขก็ได้ สิว่ากลางก็ได้เนาะ สิว่าบ่ติดก็ได้